ޒުވާން ކުދިން މަތީ ތައުލީމްގެ ރޮނގުން ކުރިއަށް ދިއުމަކީ އަޅުމެންގެ ގައުމަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަނީ މަތީ ތައުލީމްގެ ދާއިރާގަ. ދެން ވިލާ ކޮލެޖޭ ބުނީމަ އަޅުގަނޑު ހީވަނީ އެއްވެސް ދިވެހި ރައްޔިތަކު އޮޅިވަޑައިގެންފައި ނޯންނާނެ ކަންނޭނގެ. ވިލާ ކޮލެޖަކީ ވަރަށް މަގްބޫލު ޔުނިވަރސިޓީއެއް، މަތީ ތައުލީމް ދޭ އިދާރާއެއް. ދެން ވިލާ ކޮލެޖުން އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާޔާ ހަމަ ގަވާއިދުން މައުލޫމާތު ދެއްވަން އަބަދުވެސް ވަޑައިގަންނަވާނެ. ފަހަރަކު ހަމަ ފެކަލްޓީއެއް މި އެ އިންޓޭކަކާ ގުޅިގެން މައުލޫމާތު ދެއްވަން ހަމަ އާންމުކޮށް ވަޑައިގަންނަވާ. ދެން މިއަދު އަޅުމެންނާ އެކީގަ ވަޑައިގެން މި އިންނެވީ ވިލާ ކޮލެޖްގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގެ ފަރާތުން ސީނިއަރ ލެކްޗަރަރ އަލްއުސްތާޒާ އައިޝަތު ހަލީލާ އަބްދުއްސައްތާރު. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. ދެން މި ވިލާ ކޮލެޖްގެ މި ޝަރީއާ އެންޑް ލޯ ފެކަލްޓީން މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދެކެވޭއިރު، މޭ މަހުގެ އިންޓޭކަށް ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ވާހަކަ މި އަޅުންމެން ދައްކާލަން މިގަޑީގަ މިއުޅެނީ. ކޮން ކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ތިބޭފުޅުން މޭ މަހުގެ އިންޓޭކަށް މި ޚާއްޞަ ކުރައްވާފަނީ؟ އާދެ، އަޅުންމެންގެ މި ވިލާ ކޮލެޖުން އެނގިވަޑައިގަންނަވާނެ ތިން އިންޓޭކް އޮވޭ. ދެން މިހާރު ޖެނުއަރީ އިންޓޭކް ހިނގަމުން ދަނީ. ދެން މޭ އިންޓޭކަށް އެޕްލިކޭޝަން ހުޅުވާލާފަ އޮތީ. ދެން އެޕްލިކޭޝަން މިހާރުގެ އެޕްލިކޭޝަން މި ބަންދުވާ ދުވަހަކީ 18، ދެން ވަރަށް ދެ ދުވަސް ވަރަކަށް މިހާރު މިއޮތީ. އެހެންވީމަ އަޅުން އެކަ ހަމަ ދަންނަވާލަން އަޅުގަނޑުމެންގެ މި ފެކަލްޓީގަ ހިނގާ މި ޑިގްރީ ޕްރޮގްރާމްތައް، ދެން އަދި އޭގެ އިތުރު މާސްޓަރސް ޕްރޮގްރާމްސް. ދެން އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއް ޕްރޮގްރާމަކީ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ. ދެން މިހާރު އަޅުގަނޑުމެން މި މޭ އިންޓޭކް އެޕްލިކޭޝަން ހުޅުވާލާފަ އިންއިރުގަ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމް. ދެން އޭގެ އިތުރުން އިންނާނެ މި އެލްއެލްބީ ޕްރޮގްރާމް އެ ޔުނިވަރސިޓީ އޮފް އިންގްލެންޑް، ވެސްޓް އޮފް އިންގްލެންޑްގެ ޕްރޮގްރާމެއް. ދެން އަދި ބެޗްލަރ އޮފް ޕޮލިޓިކަލް ސައިންސް އެންޑް އިންޓަރނޭޝަނަލް ރިލޭޝަންސް، އެވެސް އަޅުގަނޑުމެންގެ ފެކަލްޓީން ހިންގާ ޕްރޮގްރާމެއް ޑިގްރީ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ. ދެން ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯއަކީ އެނގިވަޑައިގަންނަވާނެ މިހާރު މި ޝަރުއީ އަދި ގާނޫނީ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. ދެން ވިލާ ކޮލެޖުގެ މި ޕްރޮގްރާމްގަ ވަރަށް ގިނަ ދަރިވަރުން އަބަދުވެސް ބައިވެރިވޭ. މިހާރަކަށް އައިސް ހަމަ އެއީ ވަރަށް މި ޝަރުއީ ދާއިރާގަ، ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރަން ބޭނުންވާ ކުދިން ވަރަށް ގިނަ. އެހެންވީމަ އެ ފުރުސަތު އެއީ ވިލާ ކޮލެޖުން ހަމަ ފަހިކޮށްދެއްވާފަ. ދެން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ބޭނުން މި ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލުން ބާއްވާ މި ބާ އިމްތިހާނުގަ އަޅުގަނޑުމެންގެ މި ފެކަލްޓީން ނިމޭ ދަރިވަރުން ޚާއްޞަ ވަނަތަކެއް ހަމަ ހާސިލް ކުރޭ. އެންމެ ފަހުން ބޭއްވި ބާ އެގްޒާމްގެ އެއްވަނައެއްވެސް ދިޔައީ އަޅުގަނޑުމެންގެ ފެކަލްޓީން ނިންމާފަ ހުރި ދަރިވަރު، ފެކަލްޓީން ކިޔެވި ދަރިވަރު، ފެކަލްޓީގެ އިސް ދަރިވަރެއް. އެހެންވީމަ މި ވިލާ ކޮލެޖުގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގަ ހިންގާ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމްގަ ބައިވެރިވުމަކީ އަޅުގަނޑު މި ދެކޭ ގޮތުގަ އަސްލު އެއީ ޝަރުއީ ދާއިރާއިން އަދި ގާނޫނީ ދާއިރާއިން ތަޖުރިބާކާރު ބޭފުޅުންގެ އަރިހުން މައުލޫމާތު ހާސިލް ކުރުމަށް އެ ދަރިވަރުންނަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް އެއީ. މީގަ މިހުންނަނީ ގާނޫނީ މާއްދާތަކާ ޝަރުއީ މާއްދާތައް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަކީ ބާ ކައުންސިލުން ހުއްދަ ދެއްވައިގެން އަދި އެމްކިއުއޭން ހުއްދަ ދެއްވައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތައް. ދެން ޝަރުއީ ދާއިރާގެ މަސައްކަތްކުރާ ފަރާތްތަކަށް ބޭނުންވާ ޚާއްޞަ ޝަރުއީ މާއްދާތަކެއް ހުންނާނެ ގާނޫނީ ދާއިރާ ބޭފުޅުންނަށް. އެ މާއްދާތައް ހުންނާނެ. ދެން އޭގެ އިތުރުން މިހުންނަނީ ގާނޫނީ މާއްދާތައް. ދެން އަޅުގަނޑުމެން ފެކަލްޓީގެ ތިއްބަވާ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން. ދެން އޭގެ އިތުރުން ދިވެހިރާއްޖޭގަ މި ގާނޫނީ ދާއިރާގެ ފުންނާބު އުސް ގާނޫނީ ވަކީލުންނާ ފަނޑިޔާރުން އަޅުގަނޑުމެންގެ މި ދަރިވަރުންނަށް ކިޔަވާ ދެއްވާ. އެހެންވީމަ އެ ބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ އެ ކުދިން ހަމަ އެ ކުރިއަށް ދިއުމަކީ އަސްލުގައި އެ ކުދިންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން މި ކޯސް ނިމުނީމަ އިނގޭތޯ މި ބާ އިމްތިހާނުގަ މި ބައިވެރިވެގެން ލައިސަންސް ހޯދީމަ މިވަނީ ލޯޔަރަކަށް. އެހެންވީމަ ލޯ ފާމްތައް މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ. ދެން އަޅުގަނޑުމެންގެ ދަރިވަރުން ހަމަ ކިޔަވާ ނިންމާފަ އެމީހުން މި ބާ އެގްޒާމް ހަދާފަ ލައިސަންސް ލިބުނީމަ އަމިއްލައަށް ލޯ ފާމްތައް ހަދައިގެން ހަމަ އެބަ މަސައްކަތް ކުރޭ. އޭގެ އިތުރުން މިހާރު މިހުންނަނީ ވަރަށް ބައިވަރު ލޯ ފާމްތަކުގަ ދެން މި ކޯޓަށް ނުގޮސްވެސް މަސައްކަތް ކުރާ ފަރާތްތައް ތިބޭނެ. އޭގެ އިތުރުން ހަމަ މި ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރަން ބޭނުންވާ ނޫނީ ދައުލަތުގެ ރަސްމީ އިދާރާތަކުގަ ހުންނާނެ ލީގަލް އޮފިސަރުންނާ މިކަހަލަ ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރެވޭ މި ވަޒީފާތައް. އެކަހަލަ ހުރިހާ ވަޒީފާތަކަށް ވެސް މި ކޯސް ނިމުނީމަ ހަމަ ބައިވެރިވެވޭނެ. ފަހަރެއްގަ ކޯޓަށް ދާން ބޭނުން ނުވާ ކުއްޖަކަށް ކިހިނެއްހޭ އޭނައަށް ކޮން ވަޒީފާއެއްހޭ އަދާ ކުރެވޭނެ؟ އޭނައަށް ހަމަ މި ލީގަލް އޮފިސަރުގެ ވަޒީފާ ކޯޓުތަކުން ވެސް އަދި ސަރުކާރުގެ ހުރިހާ އޮފީސްތަކެއްގެ ވެސް ހަމަ ހުންނާނެ. އަދި އޭގެ އިތުރުން ވަރަށް ބޮޑެތި ކުންފުނިތަކުގެ ވެސް ހަމަ އެ ގާނޫނީ ދާއިރާގެ ވަޒީފާތައް އިއުލާނުކޮށްފަ ހުރޭ. އެހެންވީމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އެއީ. ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމަކީ މި 3 އަހަރުގެ ޕްރޮގްރާމެއް އިނގޭތޯ. އެހެންވެ މި ވަރަށް ހިތްވަރު ކޮށްލާފަ ކުދިން 3 އަހަރުން ކޯސް ނިންމޭނެ. ވަޒީފާގަ މިހާރަކަށް އައިސް މި ސްކޫލް ނިންމާއިރު ވަރަށް އަވަހަށް ކުދިން ވަޒީފާއަށް އެބަދޭ. އެހެންވީމަ ވަޒީފާގަ އުޅޭ ދަރިވަރުންނަށް، ވަޒީފާގަ އުޅޭ ކުދިންނަށް ވެސް ކިޔަވަން ފަސޭހަ ގޮތަށް މިންނަނީ ގަޑިތަކާ އެއްޗެހި ހަމަޖެހިފަ. އެހެންވީމަ އިރުއޮއްސި 6ކުން 7 ޖަހާއިރު ފެށޭ ކުލާސްތަކާ 7 ޖަހާއިރު ފެށޭ ކުލާސްތައް މިހުންނަނީ. އެހެންވީމަ ވަޒީފާ އަދާކޮށް ނިންމާފަ އިތުރަށް ކިޔަވަން މި ބޭނުންވާ ކުދިންނަށް އެ ފުރުސަތު ދެވޭ އިނގޭތޯ. ދެން މާސްޓަރސް ޑިގްރީ ފުރުސަތުތައް ކިހިނެއްތޯ ހުރީ؟ މި އަޅުގަނޑުމެންގެ މި ފެކަލްޓީން ހިންގާ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ އެލްއެލްއެމް އިން ބިޒްނަސް ލޯ މިހާރު ކުރިއަށްދޭ. އެއީ އެ ކޯސް ކިޔަވާ ދަރިވަރުންނަށް މި ލިބެނީ ހަމަ މި އިނގިރޭސިވިލާތު ޕްރޮގްރާމް. ހަމަ އެލްއެލްބީ ވެސް ހެދީމަ އިނގިރޭސިވިލާތު ޕްރޮގްރާމް ލިބެނީ ރާއްޖޭގަ ހުރެގެން ކިޔަވައިގެން. އޭގެ އިތުރުން މި ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ނިންމާ ދަރިވަރުންނަށް ޚާއްޞަކޮށް ބައިވެރިވެވޭނެ ތިން މާސްޓަރސް ޕްރޮގްރާމް އޮތް. އޭގެ ތެރޭގަ އެއް ޕްރޮގްރާމަކީ އެއީ އެލްއެލްއެމް އިން ކޯޕަރޭޓް ގަވަރނަންސް، މިހާރުވެސް އެ ކޯސް ކުރިއަށް ދޭ އެބަ. ހަމަ އެގޮތަށް އެލްއެލްއެމް އިން އޭޑީއާރް، އަލްޓަރނޭޓިވް ޑިސްޕިއުޓް ރިޒޮލިއުޝަން، އޭގެ އިތުރުން އެލްއެލްއެމް އިން އިސްލާމިކް ފައިނޭންސް. މިހާރު ރާއްޖޭގެ އިސްލާމިކް ފައިނޭންސް ދާއިރާ ކުރިއަރައިގެން ވަރަށް ފުޅާވެގެން އެބަދޭ. ދެން ހަމަ އޭގެ ތެރޭގަ ގާނޫނު މި ދާއިރާ ވަންނާނެ. އެހެންވީމަ ކޯޓުތަކަށް މައްސަލަތައް ދާއިރު ޚާއްޞަކޮށް މި ޑިގްރީ ނިންމާފަ އެ ދާއިރާ މާސްޓަރސް ހަދާފަ ހުންނަ ދަރިވަރުންނަށް ހަމަ ވަރަށް މި ފަހި ފުރުސަތުތަކެއް އޮންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން އޭގެ ތެރެއިން. ހުދާ، ދެކަމެއް ފާހަގަކުރެވުނު އަޅުގަނޑަށް ދެންމެ ހަލީލާގެ ވާހަކަފުޅުން. އެއްކަމަކީ މިހާރު މާލޭގަ ހުރެގެން ވެސް ހަމަ ލަންޑަން ފެންވަރުގެ ތައުލީމް ހާސިލް ކުރެވޭނެ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ އަލުން އެނބުރި ލެކްޗަރ ހޯލަށް ދާހިތްވަނީ އިނގޭތޯ. އެ ތަފްސީލްކޮށް އެ ވިދާޅުވާ ގޮތުން އިނގޭތޯ. ސުލްތާން އެހެން ފީލެއް ނުވޭ. ކުއްލިއަކަށް ހަމަ އެއްކަލަ މި ބޮޑަށް ދެން މި އިސްލާމިކް ފައިނޭންސްގެ ވާހަކަ ފާހަގަކޮށްލީމަ ދެން މި ލޯ ކިޔަވާފަ ހަމަ ބޭނުމިއްޔާ އިސްލާމިކް ފައިނޭންސްގެ އެ މި މާސްޓަރސް އޭގެ ގާނޫނީ ދާއިރާ މިހާރު މި އޭގެ ވެސް ހުންނާނެ އޭގެ މި ގާނޫނު މި ދާއިރާ ޚާއްޞަ. ދެން އަޅުގަނޑުމެންގެ މި އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް ޕްރޮގްރާމަކީ ޚާއްޞަކޮށް އަޅުގަނޑު ކުރިން ހަނދާންނެތުމޭ ދަންނަވާލަން. އެއީ މެލޭޝިޔާގެ ގްލޯބަލް އިންސިފް ޔުނިވަރސިޓީގެ މި މާއްދާތައް އޭގެ ތެރޭގަ ހިމެނިފަ ހުންނާނެ. ދެން އޭގަ އުޅޭނެ ތިން މާއްދާއެއް. އެ މާއްދާތައް ކިޔެވީމަ އިންސިފް ޔުނިވަރސިޓީގެ މައިކްރޯ ކްރެޑެންޝަލް ސެޓްފިކެޓް ލިބޭނެ. އެ އަދި އެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަނެއް ދެ އެލްއެލްއެމްއާ ތަފާތަށް މި އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް ޕްރޮގްރާމަކީ. ދެން މި ޕްރޮގްރާމްތަކަށް ބައިވެރިވެވޭނެ ގުޅޭ ދާއިރާއަކުން މި ޑިގްރީ ހާސިލްކޮށްފަ ހުންނަ ކޮންމެ ކުއްޖަކަށް. ދެން މި އަޅުގަނޑު ކުރިން ދެންނެވި މި އެލްއެލްއެމް މި ބިޒްނަސް ލޯ އެ ޕްރޮގްރާމްގެ ހަމަ މި ބިޒްނަސް ދާއިރާއިން ފައިނޭންސް ދާއިރާއިން ކިޔަވާފަ ތިބޭ ދަރިވަރުންނަށް ވެސް ކޮންމެހެން މި ލޯ ނޫނަކަސް އެ ދާއިރާތަކުން ކިޔަވާފަ ތިބޭ ދަރިވަރުންނަސް އެ އިނގިރޭސިވިލާތުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވޭނެ. އެހެން ވަރަށް ފަހި ފުރުސަތެއް ބުނީ އިނގޭތޯ. ދެން އަޅުން މި ހިތަށް އަރަނީ، މިސާލަކަށް ދެން ގަޑީގެ ވާހަކަ ފާހަގަ ކުރެއްވި މިސާލަކަށް އޮފީސްތަކަށް ދާ ކުދިން ދެން މިހާރު ގިނައީ އެ ކިޔަވާ ކުދިންގެ ތެރޭގަ. އެ ކުދިންނަށް ވަރަށް ފަހި ފުރުސަތެއް މިވަނީ އޮފީސް ނިންމާލާފަ ގޮސް ކިޔަވަން. ދެން ކޮބާތޯ އިތުރަށް މި ފަހިކޮށްދީފަ ހުރި ފުރުސަތުތަކަކީ، މި ވިލާ ކޮލެޖްގެ މި ބެޗްލޯ އޮފް ޝަރީއާ މި ފެކަލްޓީން ކިޔަވާ ދަރިވަރުން؟ އަޅުގަނޑުމެންގެ މި ފެކަލްޓީން ހިންގާ ވަރަށް ބައިވަރު މި ތަފާތު މި ދަރިވަރުންނަށް ޚާއްޞަކޮށް ހިންގާ ހަރަކާތްތަކެއް ހުންނާނެ. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއް ހަރަކާތެއް އެއީ އަޅުގަނޑުމެންގެ ސްޓޫޑެންޓް ބޮޑީ އެއީ މި ވިލާ ކޮލެޖް ލޯ ސޮސައިޓީ. ވިލާ ކޮލެޖް ލޯ ސޮސައިޓީގަ ހަމަ އެއީ ވިލާ ކޮލެޖުގެ އަޅުގަނޑުމެންގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ ކިޔަވާ ދަރިވަރުންގެ ތެރެއިން އެއީ އެ ލޯ ސޮސައިޓީގަ މި ހިންގާ ހަރަކާތްތައް އެމީހުން ދަރިވަރުން އިސްވެ ޕްރޮގްރާމްތައް އިންތިޒާމް ކުރޭ. އެމީހުން ހަމަ ކޮންފަރެންސްތައް އިންތިޒާމް ކުރުމާ، މި ޕެނަލް ޑިސްކަޝަންތައް އިންތިޒާމް ކުރުމާ، މިކަހަލަ ހުރިހާ ހަރަކާތްތަކެއް ބައިވެރިވޭ. އަދި އޭގެ އިތުރުން މި ރިސާޗް ޕްރޮގްރާމްތަކުގަސް މި ދަރިވަރުން ބައިވެރިވޭ. ހަމަ މިހާރު ދާދި ފަހަކުން ވެސް ރައްޔިތުން މަޖިލިސާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދަރިވަރުން މި ހަމަ އެކަހަލަ ރިސާޗް ޕްރޮގްރާމެއް ނިންމައިފި. ދެން މި އަސްލު ހަމައެކަނި ކިޔެވުމަކީ ކްލާސްރޫމްގަ ކިޔެވުމެއް އެކަންޏެއް ނޫން. އެހެންވީމަ ކިޔަވާ ނިމޭ ދަރިވަރުން އެ ދާއިރާއަކަށް ކިޔަވާ ނިމޭ ދަރިވަރުންނަށް ހުންނަންޖެހޭނެ އެކަމަކާ ގުޅޭ ތަމްރީނު ލިބިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފެކަލްޓީގަ މި އެކަމަށް ޚާއްޞަ މި ޕްރޮގްރާމްތައް ހުންނާނެ. މިސާލަކަށް މޫޓިންއާ އާބިޓްރޭޝަން ޕްރޮގްރާމްތަކާ މި ސްޓްރީޓް ލޯ ޕްރޮގްރާމް، އެ ސްޓްރީޓް ލޯ އިން އެއީ ހަމައެކަނި ވިލާ ކޮލެޖުގެ މެންނި އެއީ އެމެރިކާގެ ޕްރޮގްރާމެއް. އޭގަ މި އަޅުގަނޑުމެންގެ މި ދަރިވަރުން، ޑިގްރީގަ ކިޔަވާ ދަރިވަރުން، އެ ދަރިވަރުން މި ސްކޫލްތަކަށް ގޮސް، ސްކޫލްތަކުގެ ހައި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ވެސް މި ގާނޫނީ ދާއިރާ ކުދިން ހޭލުންތެރި ކުރުމާ، އެއީ ކިޔަވާ ޕްރޮގްރާމްގެ ތެރެއިން އަމަލީ މަސައްކަތެއް. ދެން އޭގެ އިތުރުން ޕްރޮބޯނޯ މަސައްކަތް. މި އަޅުގަނޑުމެން ގެންނާނެ ލީގަލް ކްލިނިކް، އާދެ، ލީގަލް ކްލިނިކް އިންނާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ ފެކަލްޓީގެ ދަރިވަރުން މި ރާއްޖޭގެ މި އުޅޭ މައިގްރެންޓް ވޯކަރސް އެކަ މި ވަޒީފާތަކުގަ އުޅޭ މީހުންނަށް މުސާރަ ލިބުމާ، ދެން އެމީހުންގެ މި ހުންނަ ކަންތައްތަކާ ބެހޭގޮތުން އެމީހުންނަށް މި ގާނޫނީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ހުންނާނެ ޕްރޮބޯނޯ މަސައްކަތް މަގުފަހިކޮށްދީފި. މި ވަރަށް ގިނަ ހަރަކާތްތައް، މި ކޮންމެ އަހަރަކު އޭގެ އެކަހަލަ ހަރަކާތްތަކުގަ އަޅުގަނޑުމެން އެކި އެކި ދުވަސްތައް، މިސާލަކަށް މަސައްކަތްތެރިންގެ ދުވަހާ، މިކަހަލަ ތަފާތު ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ ފެކަލްޓީ ހަމަ އެ ދަރިވަރުން އިސްވެ ނުކުމެގެން އެކަހަލަ މި ފަރާތްތަކަށް ގާނޫނީ މި އެހީތެރިކަން ފޯރުކޮށްދީ އެބަހުރި. އެ ހުރިހާ ކަމެއްގެ ތެރޭގަ އުޅެފަ އޭނަ ކިޔަވާ ނިމޭއިރު އޭނަ ހުންނާނީ މަސައްކަތުގެ މާހައުލަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ދެން އޭގެ އިތުރުން މި ދިވެހިރާއްޖެ ތަމްސީލް ކުރުމަށް އަޅުގަނޑުމެންގެ ފެކަލްޓީގެ ދަރިވަރުން މި ދުނިޔޭގެ ފެންވަރުގަ ބާއްވާ ތަފާތު މޫޓިން ޕްރޮގްރާމްތަކުގެ މި މޫޓިން ކޮމްޕިޓިޝަން މި މުބާރާތްތައް، އާބިޓްރޭޝަން މުބާރާތްތަކުގަ ބައިވެރިވެ ހަމަ ރަނގަޅު ވަނަތައް ވެސް ހާސިލް ކުރޭ. އެވެސް އެކުދިންނަށް ލިބޭ ތަޖުރިބާ އެއް ކިޔެވުމުގެ ތެރޭގަ އުޅެމުން ބޭރަށް ގޮއްސަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ކުދިންނާއެކީ މިކަހަލަ މުބާރާތްތަކުގަ މި ބައިވެރިވެގެން އުޅުމަކީ އެއީ. މި ކޮންމެ އަހަރަކުވެސް ހަމަ މި ޕްރޮގްރާމްތަކަށް ބައިވެރިވާ ކުދިން އެބަ އުޅޭ އިނގޭތޯ. މި ކޮން ގައުމުތަކަކަށްތޯ މި މޫޓިންނަށް ކުދިން މި ދަނީ؟ މި އަޅުގަނޑުމެންގެ ދަރިވަރުން ދިޔަ އިނގޭތޯ، މި ދުބާއީއަށް ދިޔަ، މި މިސްރަށް ދިޔަ، މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ކަޒަކްސްތާން، ދެން ހޮންކޮންގް، މި ހުރިހާ ގައުމުތަކެއް ވަރަށް، ވަރަށް މި ވިސްނުން އެކުދިންގެ ވަރަށް ފުޅާވެގެންދާނެ. މި ތަފާތު ހިސާބުތަކަށް ގޮސް ތަފާތު ޓީމްތަކާ ބައްދަލުކޮށް މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ. ދެން މި ބައެއް ފަހަރުތައް ހަމަ ވަރަށް ރަނގަޅު ވަނަ ހަމަ އަޅުގަނޑުމެންގެ ދަރިވަރުން ހާސިލް ކުރޭ. ހަމަ އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިވޭ އެކުދިން ދަނީ ދިވެހިރާއްޖެ ތަމްސީލް ކުރަން. ހަމައެކަނި ވިލާ ކޮލެޖް އެކަންޏެއް ނޫން ތަމްސީލް ކުރަން. އެހެންވީމަ ވިލާ ކޮލެޖުގެ އަޅުގަނޑުމެންގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގަ މި ޕްރޮގްރާމްގެ ބައިވެރިވާ ކުދިންނަށް އެއީ ހަމަ ވަރަށް މި ރަނގަޅު ފުރުސަތެއް. ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ނިންމާއިރު އަޅުގަނޑުމެންގެ ހުންނާނެ މޫޓް ކޯޓް. ކޯޓެއް ހުންނާނެ ހަމަ އެއީ ހަމަ ޝަރީއަތުގެ މަޖިލިސްތައް ބާއްވާ ގޮތަށް ހަމަ އެތާ އެތެރޭގަ މޫޓު ޕްރޮގްރާމްތައް ހިންގާފަ އެކުދިންނަށް އަމަލީ މައިދާނަށް ނުކުމެގެން މި ކޯޓުތަކަށް ގޮސްގެން ވަކާލާތު ކުރަމުންވާއިރަށް އެޔަށް ފަރިތަކުރުމަށްޓަކާ ޕްރޮގްރާމްތައް ހިންގާ. ދެން އަޅުގަނޑުމެންގެ ފެކަލްޓީގެ އަދި އެހެން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ދާއިރާ ކިޔަވާދޭ އެހެން ތަންތަނުގަ ނުލިބޭ ޚިދުމަތެއް އެ ރެސިޑެންސް ޖަޖް ހުންނާނެ. އަޅުގަނޑުމެންގެ ފެކަލްޓީގެ ހުންނާނެ މި ރިޓަޔަޑް މި ފަނޑިޔާރު އެބޭފުޅާއެކީ، އެބޭފުޅާގެ ތަޖުރިބާޔާއެކީގަ ހަމަ މި ކުދިންނަށް ބޭނުންވާ ހުރިހާ މި ޝަރުއީ އަދި ގާނޫނީ ދާއިރާގެ ކޯޓްތަކާ ބެހޭގޮތުން މި ޕްރޮސީޖަރ މި ކަންތައްތަކާ ހަމަ އެބޭފުޅާ މައުލޫމާތު ދެއްވާ މި އެހެންވީމަ، ޖަޖެއްގެ އަރިހުން މައުލޫމާތު ހޯދަން ބޭނުންވާ ކޮންމެ ކުއްޖަކަށް ހަމަ ހުރިހާ ގަޑިއެއްގަސް އެބޭފުޅާ މި އަޅުގަނޑުމެން ފެކަލްޓީގެ އެބަ ހުންނަވާ. އެހެންވީމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އާދެ. ދެން އަޅުގަނޑަށް ހަމަ މި އައިޝާގެ ވާހަކައިން މައިގަނޑު ގޮތެއްގަ އެންމެ ބޮޑަށް މި ފާހަގަވީ މި ކިޔެވުމާ އެކީގަ، މަސައްކަތުގެ ތަޖުރިބާޔާ އެކީގަ، ދެކަން އެކީގަ މި ވިލާ ކޮލެޖްގެ މި ފެކަލްޓީ މި ކުރިޔަށް ގެންދާ ޕްރޮގްރާމްތަކުން މި ދަސްވެނިވެގެން މި ކުދިން މުޖުތަމަޢަށް މި ނިކުންނަނީ. ދެން ހަމަ ފަހު ސުވާލެއްގެ ގޮތުން މި އަހާލަން ވަނީ ކޮބާތޯ މި ކޯސްތަކަށް މި ހުށަހެޅުމުގެ ސުންގަޑިއާ ދެން މި ޝަރުތުތަކުގެ ވާހަކަ ދައްކާފަ ސުންގަޑިއަކީ ކޮބާތޯ ކޮން އެއްޗިއްސެއްތޯ މި ބޭނުންވަނީ؟ މިހާރު ޑިގްރީ ޕްރޮގްރާމަށް މިއޮންނަނީ މި އޭލެވެލްގެ ދެ ފާސް، އެ އީއަށްވުރެ މަތިން އެ ފާސް މި ބަލާ. ދެން މިއިންނަނީ އޭގެ އިތުރުން މި ސެޓްފިކެޓް ލެވެލް 4ގެ ސެޓްފިކެޓެއް ނޫނީ ސެޓްފިކެޓް ލެވެލް 4 ފެންވަރުގެ ފައުންޑޭޝަނެއް. ދެން އަޅުގަނޑުމެންގެ މި ވިލާ ކޮލެޖުގަ ހިނގާ މި ފައުންޑޭޝަން ފޯ ލޯ، ލޯ ކިޔަވަން ބޭނުންވާ ކުދިންނަށް މި ޚާއްޞަ ފައުންޑޭޝަން ވެސް ހިނގާ ހަމަ އެވެސް އޮތް ފުރުސަތެއް. ދެން އޭގެ އިތުރުން ކޮންމެ ކަހަލަ މި ސެޓްފިކެޓް ލެވެލް 4ގެ ކޮންމެ ކަހަލަ މި ޕްރޮގްރާމެއް ހަދާފަ ހުއްޓަސް މި ޑިގްރީގަ ހަމަ ބައިވެރިވެވޭ. އެހެންވީމަ، މިހާރު ފުރުސަތު މިއޮތީ ފަހިވެފަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ކިޔެވުން ބޭނުންވާ ހުރިހާ ޝައުގުވެރިކަން ހުރި ހުރިހާ ދަރިވަރުން އެޕްލިކޭޝަން ލާނެ ކަމަށް. އެޕްލިކޭޝަންގެ ސުންގަޑިއަކީ 18 އޭޕްރީލް. އިނގޭތޯ؟ އެހެންވީމަ 18 އޭޕްރީލް ވެބްސައިޓު އަޅުގަނޑުމެން ވިލާ ކޮލެޖްގެ ވެބްސައިޓުގަ އެޕްލިކޭޝަން ސަބްމިޓް ކުރެވޭ ގޮތަށް ހަމަޖެހިފަ ހުންނާނެ. އާދެ، މާދަމާ ނޫން އަނެއް ދުވަހު ހުދާ ސުންގަޑި މި ހަމަވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު.